낯설고 어려울 것만 같았던 전시장에 들어오자마자 눈이 가던 작품입니다. 나를 보고 활짝 웃어주는 것만 같아 기분이 한결 가벼워졌죠. 마치 내 마음을 다 알고 있는 것만 같지 않나요? 작품에 가까이 다가설수록 우리 몸의 색깔이 달라집니다. 형광등 조명으로 만든 눈과 잎이 저를 비추어 전시장의 주인공으로 만들어줍니다. 화려한 조명을 받으니 기분이 또 한 번 좋아지는데 제가 훨씬 예뻐지는 것만 같습니다. 여기에서 사진을 찍으면 분명히 인생샷이 될 것 같아요. 사람들을 행복하게 해주고 싶다는 이원우 작가님은 어항 속 관상용 열대어의 색을 예쁘게 만들어주는 태닝 램프를 활용해 관람자의 피부색을 변화시키고 아름답게 빛나게 합니다. 사람들을 웃기는 상황을 상상하는 예술가 이원우 작가님은 조각, 설치 공연, 그림, 사진, 영상, 텍스트 등 다양한 장르를 넘나들며 익숙한 일상의 단편들을 특유의 익살스러움과 재치를 통해 신선하게 다가가게 하는 작업을 하고 계십니다. 여러분도 잠시나마 생각을 멈추고 이 조명 속에서 영롱하게 빛나는 자신의 모습을 상상해 보세요.